guns in undergraduation, 51 of various. In BA stream, we have 10 plus, and like this, in art stream and commerce stream, we have an all BBA and BCom and BAFS and accounting, tax. In mathematics stream, lot many, actuarial science, everything, almost latest in market-oriented courses are available here. Similarly, in the biology stream. So at present, we are having 6,000 plus students, both UG and PG. UG students more than 5,000, PG students are around 1,000. So it's a big college in the entire country. And at the same time, we are moving towards globally, and we wanted to get, we are participating in national rankings. So that means we should be very careful regarding this kind of human trafficking kind of things, and then we all involved, all the students should involve and should get aware on all these concepts. And then I appreciate the association that come forward and organizing this, because the semester has begun, the students are very busy because of this COVID-19. For the last 1 year, it's a completely disturbed, and then the students also disturbed, and the academic year is running late. It's almost by 7-8 months, so almost the students are losing more than 6 months time. So we are, because this is an autonomous college, we are trying to cover the entire the loss period, so that the students won't get any put under loss after 2 years or 3 years. So like this, we are going on, sir. I am very much thankful to all of you for this initiative. I wish all the best, and the proceedings of this 2 days talks by various experts, and it will help our students. And then in future, we'll continue this initiative, and then we'll come up with in a very structural way how best we implement this anti-human trafficking awareness programs in our college. Thank you very much for giving this opportunity. Thank you, sir, for brief but inspiring opening remarks regarding the training or spirit of the program. Now I invite Sri Muppala Subbarao Garu, President, State Bar Council, for a few words on today's program. Before venturing into the actual job, I request M. Subbarao Garu to come forward, come onto the dais for opening words. ముందుగా దేశంలోనే అతిపెద్ద కళాశాల అటానమస్ కళాశాల అతి ఎక్కువ మంది విద్యార్థుల నుండి క్రమశిక్షణతో మంచి పేరు ప్రతిష్టలు రాజమండ్రి ఆర్ట్స్ కళాశాల అంటేనే దాదాపుగా రాష్ట్రంలో మంచి పేరు ఉన్నటువంటి సంస్థగా ఉన్నటువంటి ఈ కళాశాలలో ఈ దేశానికి పట్టి పీడిస్తున్నటువంటి ట్రాఫికింగ్ ఏదైతే ఉందో దాని మీద క్లబ్బులు నిర్వహించి తద్వారా ట్రాఫికింగ్ ని నిరోధించడానికి కావాల్సినటువంటి చర్యలకు ముందుకొచ్చేందుకు ముందుగా కళాశాల ప్రిన్సిపల్ గారికి అలాగనే ఆర్గనైజర్స్ కి అందరికి కూడా మీ అందరికీ ముందుగా ధన్యవాదాలు తెలియజేస్తా ఉన్నా. మేము రెగ్యులర్ గా చూస్తూ ఉంటాం కోర్టుల్లో ట్రాఫికింగ్ ఎలా జరుగుతూ ఉన్నాయి. అలానే మనకి రాజమండ్రికి వచ్చేటప్పటికి చాలా మందికి తెలియదు రాజమండ్రిలో మానవ హక్కుల కోర్టు అనేది ఉంటుంది. అది మొదటి జిల్లా కోర్టు. ఎక్కడైనా గానీ ట్రాఫికింగ్ జరిగితే హ్యూమన్ రైట్స్ కోర్టులో వచ్చి ఒక ఫిర్యాదు కనుక ఇస్తే సైలెంట్ గా హ్యూమన్ రైట్స్ కోర్టు దాని మీద చర్యలు తీసుకునే అవకాశాలు ఉన్నాయి. రెండోది రాజమండ్రి మన జిల్లా కోర్టులోనే డిస్ట్రిక్ట్ లీగల్ సర్వీసెస్ అథారిటీ జిల్లా న్యాయ సేవ అధికార సంస్థ దానికి ఒక సబ్ జడ్జి హోదా కలిగినటువంటి జడ్జి గారు ఉంటారు. వారికి కనుక డైరెక్ట్గా మనం ఎక్కడైనా ట్రాఫికింగ్ జరిగితే
మన దృష్టిలో ఉంటే మనం వెళ్ళి గనుక అక్కడ ఫిర్యాదు చేయగలిగితే డెఫినెట్ గా కన్సర్న్ పోలీస్ వాళ్ళకి వాళ్ళు నోటీస్ జారీ చేస్తారు అక్కడ నుంచి దాని మీద చర్యలు తీసుకోవడం జరుగుతుంది అసలు ట్రాఫికింగ్ మీన్స్ అక్రమ రవాణా ఇల్లీగల్ ట్రాన్స్పోర్ట్ ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్ ఫర్ రాంగ్ఫుల్ గెయినింగ్ కామన్ గా ఏం చేస్తా ఉంటామంటే మన స్టూడెంట్స్ విద్యాభ్యాసం అయిపోయిన తర్వాత మీకు ఉద్యోగాలు ఇప్పిస్తామో లేదంటే దుబాయ్ పంపిస్తామో విదేశాలకు పంపిస్తామో మస్కట్కు పంపిస్తామో అని చెప్పేసని మాయ మాటలు చెప్పి మీకు ఎక్కువ జీతం వస్తుందని చెప్పేసని మాయ మాటల్లో మన ఉద్యోగం కావాలనేటువంటి ఆతృతలో వాళ్ళ వల్లో పడిపోయినప్పుడు వాళ్ళు మనల్ని ఉద్యోగం పేరిట ఈ బొంబాయి లాంటి ప్రాంతాలకు తీసుకెళ్ళిపోయి అక్కడ రెడ్ లైట్ ఏరియాలో అమ్మేయటం సెక్స్ వర్కర్గా మార్చేయటం లాంటి సంఘటనలు ఈ దేశంలో కుక్కలుగా జరుగుతున్నాయి ఇటీవల ఆంధ్రప్రదేశ్ సంబంధించిన పోలీసు వాళ్ళు రైడ్ చేసినప్పుడు ఆంధ్రప్రదేశ్కి సంబంధించిన మహిళలే ఎక్కువ మంది అక్కడ ఉన్నారు వాళ్ళని విముక్తి చేసి తీసుకురావడం జరిగింది రెండోది మనం చూస్తూ ఉంటాం రైల్వే స్టేషన్ దగ్గర చిన్నపిల్లలను ట్రాఫికింగ్ చేసినవి వాళ్ళని భిక్షగాళ్ళుగా చేస్తూ ఉంటారు అవి వాళ్ళు రియల్గా భిక్షగాళ్ళు కాదు చిన్నపిల్లల్ని కిడ్నాప్ చేసి అమ్మకం ద్వారా వాళ్ళ దగ్గర ఉండి చేతులు విరగొట్టమో కాళ్ళు తీసేయటమో లేకపోతే వికలాంగులను చేసి వాళ్ళని రైల్వే స్టేషన్ దగ్గర కూర్చోబెట్టేసి భిక్షాటన చేసి ఆ సొమ్ముని నిర్వాహకులు తీసుకొని వీళ్ళకి కోస్త కాస్త భోజనం వేసే పరిస్థితి ఈ రాష్ట్రంలో కొనసాగుతుంది అటువంటి కేసులు అనేకం వచ్చినాయి రెండోది ఈ రోజున మహిళల్ని ముఖ్యంగా ఈ ట్రాఫికింగ్లో 81% మహిళలు మాత్రమే గురవుతున్నారని చెప్పేసి లెక్కలు చెప్తా ఉన్నాయి అత్యధిక భాగం మహిళల వ్యభిచార గృహాలు అమ్మేయటమో లేదంటే ఉద్యోగాల పేరు తీసుకెళ్లి విదేశాల్లో మస్కట్ లాంటి ప్రాంతాల్లోనో దుబాయ్ లాంటి ప్రాంతాల్లో అమ్మేయటాలో అక్కడ వాళ్ళ క్లచెస్లో చిక్కిపోయిన తర్వాత వాళ్ళు బయటికి రాలేక ఇబ్బందులు పడుతున్న సంఘటనలు మనం చూస్తూ ఉన్నాం కొన్ని వాట్సాప్లో మనం చూసాం మేము దుబాయ్లోనే మమ్మల్ని మంచి ఉద్యోగం ఇప్పిస్తామని పంపారు పంపి మమ్మల్ని ఈ విధంగా చిత్రహింసలు పెడతా ఉన్నారు మేము రావడానికి తిరిగి రావడానికి కూడా అవకాశం లేదు మా పాస్పోర్ట్లు లాగేసుకున్నారు అని చెప్పేసని ఏడుస్తూ వాట్సాప్లో వాళ్ళ కుటుంబ సభ్యులకు పెట్టడం అది వీడియో మీడియా ద్వారా బయటికి రావిన సంఘటనలు మనం అనేకం చూసాం కాబట్టి ఈ రోజున ట్రాఫికింగ్ అనేది ఒక పెద్ద వ్యాపారంగా ఈ దేశంలోనూ ఈ రాష్ట్రంలోనూ కొనసాగుతూ ఉంది కాబట్టి ఎవరినో ఎత్తుకెళ్ళారు కదా మనకెందుకు లేని మనం నిర్లిప్తతో కనుక కూర్చుంటే దాన్ని పట్టించుకోకుండా కూర్చుంటే అది విచ్చలనితనం అయిపోయి ఈ సమాజానికి పెద్ద అభివృద్ధికి అడ్డంకిగా తయారైనటువంటి ఒక ప్రమాదకరమైన పరిస్థితులు మనకు ఏర్పడతాయి అందుకే ఈరోజు చదువుకున్న విద్యావంతులుగా చదువుకున్న మేధావులుగా సామాజిక స్పృహ ఉన్నటువంటి వ్యక్తులుగా ఈ రోజున ఈ సమాజంలో ఈ ట్రాఫికింగ్ కనుక నిరోధించకపోతే అరికట్టడానికి మన వంతు పాత్ర మనం నిర్వహించకపోతే సమాజాన్ని అభివృద్ధి చెందకుండా అడ్డంకులు ఏర్పడి తప్పుడు మార్గంలో వెళ్ళడానికి కావాల్సిన పరిస్థితులు ఉత్పన్నమవుతాయి కాబట్టి ఈ రోజున ప్రతి కళాశాలలోనూ ట్రాఫికింగ్ను నిరోధించడానికి కావాల్సినటువంటి చర్యలు చేపట్టాలి క్లబ్లు ఏర్పాటు చేయాలి గతంలో మనం అనేక కళాశాలల్లో ఈ రాష్ట్రంలో వినియోగదారుల క్లబ్లు ఏర్పాటు చేశాం అలానే యాంటీ ర్యాగింగ్ క్లబ్లు ఏర్పాటు చేశాం అలానే ఈ రోజున ట్రాఫికింగ్ సంబంధించిన క్లబ్బులు ఏర్పాటు చేసి సహచర విద్యార్థులను చేతనవంతులు చేయాలి సమాజంలో ప్రజలను చేతనవంతులు చేయాలి ఎక్కడ ఇటువంటి సంఘటనలు జరిగినా వెంటనే ఎవరైతే యాంటీ ట్రాఫికింగ్ మీద పనిచేస్తూ ఉన్నారో వాళ్ళకి తెలియజేయటమో లేకుంటే మాలాంటి వాళ్ళకి తెలియజేయటమో లేకుంటే మీ సోషల్ వర్కర్ ఇన్ఛార్జ్ ఉంటారు కాబట్టి లెక్చరర్ గారు వారికి తెలియజేయటమో లేకుంటే ధైర్యం చేసి జిల్లా కోర్టు న్యాయ సేవ అధికార సంస్థ దగ్గరికి వచ్చేసి ఫిర్యాదు చేసి పలానా వాళ్ళని ఇలా తీసుకెళ్లారు ఈ విధంగా జరుగుతూ ఉంది ఇక్కడ ఈ విధంగా ట్రాఫికింగ్ జరుగుతుందని చెప్పేసి కనుక మనం రెస్పాండ్ అవ్వగలిగితే దీన్ని డెఫినెట్గా మనం కంట్రోల్ చేయగలం అది మన సామాజిక బాధ్యత అది చాలామంది అంటూ ఉంటారు
ఈ దేశం నాకేం చేసింది ఈ సమాజం నాకేం చేసింది నేను ఎందుకు చేయాలని కాదు ఈ సమాజం మనకు జన్మ ఇచ్చింది ఈ దేశం ఈ భూమి మనకు జన్మ ఇచ్చింది మన ఋణం తీర్చుకోవాలంటే ఈ సమాజానికి ఏదో ఒకటి చేసి మనం తృప్తి చెందాలి లేకపోతే పుట్టడం గెట్టడం అనేది మానవ సహజం కానీ పుట్టి గిట్టిన వాళ్ళు చాలా మంది భౌతికంగా లేకపోవచ్చు కానీ ప్రజల హృదయాలలో చిరస్థాయిగా ఉంటారు మనం ఎవరికైతే సాయం చేశామో ఎవరినైతే ఆపదల్లో నుంచి ఆదుకున్నామో వాళ్ళు మనల్ని వాళ్ళు బతుకున్నంత వరకు మర్చిపోరు మనం లేకపోయినా మనల్ని మరణం చేసుకుంటూ వాళ్ళు ఉంటారనే విషయాన్ని మనం గుర్తుంచుకోవాల్సిన అవసరం ఉంది కాబట్టి ఈ రోజున విద్యార్థులుగా మన భుజస్కంధాల మీద ఒక పెద్ద బాధ్యత ఈ ట్రాఫికింగ్ ని నిరోధించడం అనేది కాబట్టి దీన్ని మనం శక్తివంతం లేకుండా మనం కృషి చేసి ఎవరైతే అమాయకులు అక్రమ రవాణాకు గురవుతూ ఉన్నారో కొందరిని ట్రాఫికింగ్ చేసి అక్రమంగా కొందరు అమ్ముతారు ఇవి చట్టప్రకారంగా అయితే చాలా తీవ్రమైన నేరాలు జీవిత ఖైదు నడిని శిక్షలు పడేంట నేరాలవి మైనర్ పిల్లల్ని కానీ చిన్న పిల్లల్ని కానీ అక్రమంగా రవాణా చేసి అమ్మినా కొన్నా ఇది చట్టప్రకారం నేరం కానీ చట్టప్రకారం నేరం అనేది తెలియాలంటే మనం పోలీసులకన్నా ఫిర్యాదు ఇవ్వాలి సంబంధిత న్యాయ సంస్థలకన్నా ఫిర్యాదు ఇవ్వాలి దమే చర్యలు తీసుకునే విధంగా మనం ప్రయత్నం చేస్తే డెఫినెట్గా చట్టప్రకారం కనుక ఒకళ్ళిద్దరు శిక్షకు గురైతే ఆటోమేటిక్గా దాని ప్రభావం మిగిలిన వాళ్ళ మీద పడుతుంది ఈ మధ్య కొంత కొత్త సిస్టమ్ వచ్చింది అక్రమ రవాణా చేసి వ్యభిచార గృహాలకు అమ్మటమో వ్యభిచారులుగా చేయటమో లేదంటే వాళ్ళని స్లేవ్స్గా చేసుకోవడమే కాకుండా ఈ రోజున బాడీలో ఉండేటువంటి అవయవాలను తొలగించి అమ్ముకునే గ్యాంగ్ కూడా ఈ రోజున ఈ దేశంలో కొనసాగుతుంది అవి వెలుగులోకి కూడా వచ్చినాయి కాబట్టి ఒక అక్రమ రవాణా ద్వారా మనుషుల అవయవాలు తీసేస్తున్నారు మనుషులు వ్యభిచార గృహాల్లో అమ్మేస్తున్నారు వాళ్ళని బానిసలుగా ఇళ్లలో పెట్టుకొని విదేశాలలో వాళ్ళని బానిసలుగా ఉపయోగించుకుంటూ ఉన్నారు కాబట్టి కొంతమందికి అవయవాలు తొలగించి మామూలుగా రైల్వే స్టేషన్ దగ్గర బస్ స్టాండ్ దగ్గర కూర్చోబెట్టేసి కోట్లు గడించిన వాళ్ళు చాలామంది ఉన్నారు వాళ్ళకి పాపం నాలుగు మెతుకులేస్తారు వాళ్ళు ఉదయం నుంచి సాయంత్రం వరకు ఆ ఎండలో కూర్చుంటాడు అక్కడ రైల్వే స్టేషన్ దగ్గర అలాంటి వాళ్ళని చూసి అయ్యో పాపం అని చెప్పేసి రూపాయలు 2 రూపాయలు 3 రూపాయలు వేస్తాము అలాగ సమీకరించిన డబ్బుని పాప అమాయకుడికి దొరకదు దాన్ని నిర్వాహకుడి దగ్గరికి వెళ్ళిపోద్దా సొమ్ము వాళ్ళు నిర్వహిస్తారు వీళ్ళకి పాపం రోజుకు అంత ఒక ముద్ద వేస్తారు కాబట్టి ఇటువంటి ట్రాఫికింగ్ ద్వారా ఇటువంటి అక్రమం నుండి పరిస్థితులు జరుగుతూ ఉన్నాయి దీన్ని నిర్మూలించాల్సిన బాధ్యత మీ మీద మా మీద మనందరి మీద ఉన్నది ఆ దిశలో మీరందరూ ఆలోచించేసి ఎక్కడ జరిగినా మనకెందుకులే అని ఊరుకోకుండా తక్షణమే సంబంధిత సమస్యలు కనుక మనం ఫిర్యాదు చేయగలిగితే ఆ చొరవ చేయగలిగితే డెఫినెట్గా ఇటువంటి వాటిని నిరోధించవచ్చు కాబట్టి ఈ రోజున ప్రిన్సిపాల్ గారు మేడం గారు ఆధ్వర్యంలో ఈ రోజున పారా ఆధ్వర్యంలో కలిసి ఉమ్మడిగా ఇటువంటి మంచి కార్యక్రమం నిర్వహించినందుకు మీ అందరికి కూడా హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తూ ముగిస్తా ఉన్నా థ్యాంక్ యూ సార్ ఫర్ కీనోట్ అడ్రస్ ఆన్ టుడేస్ ప్రోగ్రామ్ ప్రపంచంలో మానవ హక్కులు మానవ హక్కుల్లో భాగంగానే రైట్ అగెన్స్ట్ ఎక్స్ప్లాయిటేషన్ పీడనాన్ని నిరోధించుకునే హక్కు అది ఎప్పుడు తెలుస్తుంది మనకేంటూ ఫస్ట్ అసలు ఏ హక్కులు ఉన్నాయని తెలిస్తేనే మనం దేన్నైనా గొంతెత్తి చెప్పగలం సో థీమ్ ఆఫ్ టుడేస్ ఎయిమ్ ఆఫ్ టుడేస్ ప్రోగ్రామ్ ఈజ్ ఫస్ట్ టు స్పాట్ ఇట్ టు రికగ్నైజ్ ఇట్ దెన్ స్పీక్ ఇట్ రిపోర్ట్ ఇట్ అండ్ స్టాప్ ఇట్ చెక్ సో ఈ కాన్సెప్ట్ తోటి ఈ ప్రోగ్రామ్ ఈరోజు స్టార్ట్ చేసాం నౌ ఐ ఇన్వైట్ శ్రీ టోనీ గారు ఫర్ హిజ్ ఓపెనింగ్ రిమార్క్స్
respected principal, distinguished guests, members of the faculty, and my dear students. It's a pleasure for me to be here today at the beginning of this wonderful training program, awareness creation program to end trafficking. And my hearty congratulations to the principal and the management of the school for the wonderful plans and dreams that you have to get involved in this, what I might say, the most tragic of realities in today's world, human trafficking. And I want to congratulate Para and the college for the initiative that is being taken. And I wish God's blessing and every success on this initiative. If I may ask you a question, when you hear the word human trafficking, what thoughts come to your mind? What thoughts? Anybody would like to say? What thoughts come to your mind? What is the first idea that comes to your mind when you hear the word human trafficking? Okay, I'm sure at least some of you might have thought that human trafficking will not happen to me. Did you think like that? Anyone? No, it will not happen to me. It is for those people. It is for the poorer people. This is the biggest danger that we are facing today. Most people think that trafficking is some faraway thing, that trafficking is something that I will not be touched by. At the back of our minds, we have an idea that the trafficker is a villain whom you see in films. The reality is far from that. Today the trafficker comes in the form of a friend, in the form of a helper, often even in the form of a boyfriend or a girlfriend. They begin by making friendships. And innocent young people who are not aware get into traps. Today a lot of traffickers come in the form of NGOs. I'm not speaking against an NGO. I'm myself part of an NGO. There are many wonderful NGOs, but whenever there is a tragedy, whenever there's a cyclone or a storm or a flood or an earthquake and people are in distress, in pain, lots of people come to help. Many of them are good, but many are bad. It is at these times when people are in serious distress that the trafficker takes control. I'm sure you may be aware, the most profit-making business in the world today is arms trade, not yet trafficking, arms trade. Second is drugs, and these two are connected. And the third is trafficking. Third is trafficking. The most profit-making business. And there are professionals doing this. Today's trafficker is often an educated person. Today's trafficker is very good at technology, internet, mass media, social media. And there are millions of innocent, ignorant, unwitting victims who get into this trap. I work in Delhi, and we have an organization, Don Bosco National Forum for the Young at Risk. We have more than 100 organizations. We are a network of more than 100 organizations working with marginalized children, with disadvantaged children, street children, child laborers, people who have been taken out of trafficking, begging, etc. And we come across cases of trafficking on a daily basis. One of the most fresh cases in my memory is of a woman
in Arunachal Pradesh, Northeast India, whose husband died and who had 4 children, and a fairly well-to-do lady, educated lady from Nagaland, again in Northeast India, who had been married to a person in Arunachal, came to the family and said, "You are so poor now. I'll help you. I'll take your child and educate him." The mother was so happy, handed over the child to this lady. The child went to Nagaland, was taken to Nagaland. For the first week, there was communication between the mother and the child. After that, the child disappeared. 7 years later, we found this child as a domestic laborer in one of the families in Chennai. This is what happens, my dear friends, on a daily basis in the rural areas, in the poor areas. Ignorant, innocent village people hand over their children to those whom they consider as their friends and benefactors, and these so-called friends and benefactors sell them, make money out of it. And this happens while we are talking. You know that in India, every 8 minutes, one child disappears from his home or in family. By the time I finish my speech, one child will surely have been lost, disappeared. It happens once in every minute. I'm speaking only of children. The grown-ups are maybe will add to the numbers. And of the people who disappear, 60 to 70% are never found, never restored. Where do they disappear? Millions of children, and especially those in the age group of 12, as small as 7 to 17, are the easiest and most desired targets of trafficking. Statistics, numbers, stories are many, and I will not take up your training time sharing that with you. There are numerous organizations working in this field, and we can hold hands with them. We can network with them. On the social media, if you search on Instagram or even on Pinterest, maybe Facebook, Twitter, just put the word trafficking and search, you will find so many wonderful organizations doing terrific work. 2-3 days ago, I learned from one of these sites that when a child runs away, when a child is on the street, it takes only 48 hours for that child to be approached by a trafficker. Within 48 hours, a trafficker gets to the child. And then, if that happens, the child's future, the child's life is gone, the child disappears. We, organizations like us, are also on the street, in the railway stations, bus stands, trying to reach the child before the trafficker reaches. But often the trafficker is more smart than we are. More smart than we are. Much more organized than we are. Have much more funds than we have. So it's a very good initiative, and it is very good that young people who are already the leaders of society, the educated are a very small portion, those who reach your level of education are a very small portion of India's population, that you are getting aware of this. And I'm very happy to see the motto, spot it. Spot it. Spotting it needs not only the eye of the body, it needs the eye of the mind, the eye of the heart. How often have you sat in a bus or a car or stopped at a traffic signal and have seen children coming around selling tiny things or asking you to buy some things? Many of them are children of poor parents living in the slums nearby, but many are also trafficked.
I know of a racket in West Bengal where they buy children for as little as 800 rupees when they are born. As little as 800 rupees. And then the child is adopted, taken, sometimes maimed, blinded, and made to grow up so that lifetime that child can beg for mafia gangs. So next time when you stop at a traffic signal and see a child selling or begging, a light must come on in your mind. Could this be a traffic child? Many of us spot it. Then we say, I can do nothing about it. This is too huge. And we say, I am too busy, I have no time. And we move on. I have done it myself, so I have to confess. And many of us do this. We just pass on. Spot it, see it with your eyes and your mind. Get involved. Get involved. Say, if I can make a difference to the life of this one child, I have done a great job. Get involved. Don't pass by saying, it's not my business, or don't pass by saying, this is too big a problem. So he's speaking of speak it and stop it. Stop it. So if I say it in two words, spot it and get involved. Get involved. Speak it or take some action, some way, something that you can do. Yeah, so I'm very grateful to the organizers for inviting me to this. And we have a network. This year we are Prevent Trafficking of Children is a national campaign of our network. So I was very happy when I heard this. That's why I gratefully accepted this opportunity to share our thoughts and concerns. We would be very happy to share with you whatever material, that is mass media materials, social media materials. Every 2 weeks we conduct a program open to everyone on YouTube and live streamed, where we create awareness on trafficking issues. We have already finished some 12 or 14 issues during this year. This material you can look at yourself. We are willing to share with you, and we would be very happy to collaborate with you in whatever we can in order to strengthen, help, and work together to really eradicate, stop the evil of trafficking. Thank you so much. Thank you, sir. As you have rightly observed, our college has been always first in taking up noble campaigns under the leadership of our dynamic principals. Now, vote of thanks by Amir Pasha ji for inaugural session. Hello everyone, Andy. Good morning. నా పేరు అమీర్ పాషా అండి. ఐఎమ్ రిప్రజెంటింగ్ చైల్డ్ ఫ్రెండ్లీ సిటీ రాజమండ్రి. నన్ను చాలామంది ఫేస్బుక్లో వాట్సాప్లో చూస్తుంటారు. సో కరోనా టైంలో ఈస్ట్ వెస్ట్ గోదావరిలో బాడీస్ని క్రిమినేట్ చేశాం. దగ్గర దగ్గరగా 90-100 బాడీస్ని, ఇర్రెస్పెక్టివ్ ఆఫ్ క్యాస్ట్ అండ్ క్రీడ్, వాళ్ళ యొక్క విధానాలు బట్టి. సో భగవంతుడు నాకు అవకాశం ఇచ్చాడు. ఐఎమ్ రియల్లీ బ్లెస్ టు గెట్ దట్ ఆపర్చునిటీ. ఐఎమ్ సో సాడ్ దట్ దిస్ పాండమిక్ హ్యాస్ taken many of lives. May God Almighty rest their souls in peace. Alage today we are here for a good cause, andi representing Child Friendly City on behalf of Para Organization, program run by Don Bosco Young at Risk national team. So idi Child Friendly City annadi oka 4 cities lo campaign jarugutundi. How we speak about smart cities, so alage child friendly cities ni gurinchi kuda manam maatladutnam. Idi purely చైల్డ్ రైట్స్ని ఎన్ష్యూర్ చేయడానికి పనిచేసే ప్రోగ్రామ్. చైల్డ్ ఇన్ ద సెన్స్ 0 to 18. మనకి చైల్డ్ అంటే, మనం కాలేజ్కి వచ్చేసాం కదా, చైల్డ్ అంటే ఎవరు మనకి ఇప్పుడు? స్కూలు. సో 0 to 18 ఏజ్లో ఉన్న వాళ్ళందరూ, ఇది మనం ఖచ్చితంగా వీళ్ళని చైల్డ్ కింద కన్సిడర్ చేస్తాం. సో వీళ్ళు ఎక్కువగా ప్రపంచవ్యాప్తంగా ప్రతి సమస్యకి ఎఫెక్ట్ అవుతున్న ఆ గ్రూప్. అంటే 5 ఏజ్ వాళ్ళు కూడా అవుతున్నారు. వాళ్ళు అవుతున్నారంటే వాళ్ళకి తెలిసి కొంత వాళ్ళ యొక్క పరిస్థితుల్ని
ఉన్న లివింగ్ స్టాండర్డ్ ఆఫ్ లివింగ్ని ఎదుర్కొంటూ వాళ్ళు దాన్ని యాక్సెప్ట్ చేస్తున్నారు. బట్ 0 to 18 ఏజ్ గ్రూప్ అయితే పర్టికులర్గా ఒక ఇన్ఫాచురేషన్ కానీ లవ్ అన్నది కానీ, లేదా ఒక ఇప్పుడు ఫాదర్ టోనీ చెప్పినట్టు ఒక ఫ్రెండ్గా కానీ, ఇట్ మే బి ఎనీ ఫామ్, మన దగ్గరికి రావడం అన్నది ఆ శత్రువు మనకు ఏ రూపంలో వస్తున్నాడు, ఈ ట్రాఫికింగ్కి మనం ఎలా గురవుతున్నాం అనేది మనకు తెలియదు. ఈవెన్ యూ కెన్ బి ఏ బ్రదర్ ఆల్సో, డబ్బు అవసరం ఉంటే, ఇఫ్ ఈజ్ ఏ అడిక్షన్ ఆఫ్ ఆల్కహాల్ కానీ డ్రగ్ అడిక్ట్ అయినా తన చెల్లెల్ని తీసుకుని వెళ్ళి అమ్మేసే బ్రదర్స్ ఉన్నారు అరౌండ్ ద వరల్డ్. సో ఎవరిని నమ్మలేము, పర్టికులర్లీ ఉమెన్, అంటే బాయ్స్ కూడా అవుతుంది ట్రాఫింగ్. వాళ్ళ అవయవాల్ని నమ్మడానికేమో బాయ్స్ని, అలాగే గర్ల్స్ని వచ్చేసి టు ట్రాన్స్ఫార్మ్ దేర్ లైఫ్స్ ఇన్ టు సెక్స్ వర్కర్స్ కానీ, ఇంకా వెరీ వెరీ మేట్స్గా కానీ, హోమ్ మేట్స్గా కానీ బంధించేసి చేసే భయంకరమైన స్థితిలో ఉన్నాం. మనం ఎక్కడో ప్రపంచంలో మనకి జరగదులే రాజమండ్రులు అంటే మాకు తెలిసి, బికాజ్ వీఆర్ వర్కింగ్ ఫర్ ద కాజ్ ఆఫ్ చైల్డ్, సో మనకు మాకు తెలుసు 1098 చైల్డ్ లైన్ కూడా పారా ఆర్గనైజేషనే మేము డిస్ట్రిక్ట్ లెవెల్లో ఉంటాం. ఏ చైల్డ్కి ఏం జరిగినా సరే, ఐ మీన్ 0 to 18 మధ్యలో ఏం జరిగినా 1098కి కాల్ చేస్తే అది తిరిగి మాకు వస్తుంది, మేము అక్కడ ఆ సమస్యని పరిష్కరించగానే ముందుకు వస్తాం. లైక్ చైల్డ్ మ్యారేజ్ కావచ్చు, చైల్డ్ అబ్యూస్ కావచ్చు, ఎనీథింగ్, మీరు ఆ ప్రొడక్షన్ అనేది చైల్డ్ లైన్ డిపార్ట్మెంట్స్ ఉన్నాయి, దాని ద్వారాగా మీరు హెల్ప్ తీసుకోవచ్చు. పర్టికులర్గా ఈరోజు యొక్క ఈ ట్రాఫికింగ్ గురించి యాంటీ హ్యూమన్ ట్రాఫికింగ్ క్లబ్స్ పెట్టాలి అంటే, ఎందుకంటే ఆ సమస్య మన రాజమండ్రి సిటీలో కావచ్చు, మనకు తెలిసిన ఫ్రెండ్ సర్కిల్లో కావచ్చు, ఎవరికైనా జరిగితే వాళ్ళని మనం ఏ విధంగా అడ్రస్ చేయగలం ఆ సమస్యని ఈజీ అవ్వడానికి. ఇది సైకలాజికల్ ప్రాబ్లం అవుద్ది. ఫర్ ఎగ్జాంపుల్, ఒక అమ్మాయి ఉంది, అతని బాయ్ ఫ్రెండే కావచ్చు, తనని బాగా ఇష్టపడుతున్నాడని చెప్పి తన ఇంటిని వదిలేసి తన కోసం సాక్రిఫైస్ చేయడానికి ఇల్లును వదిలేసి వచ్చేసింది. సో వాళ్ళిద్దరు వెళ్ళిపోయారు ఇల్లును వదిలేసి. ఒక 6 మంత్స్ తర్వాత ఒక ఫోన్ కాల్ పేరెంట్స్కి వచ్చింది, సార్ మేము ఫలానా పోలీస్ స్టేషన్ నుండి యు ఆర్ కాలింగ్, ఈ అమ్మాయి మీకు తెలుసా అని. అమితంగా ప్రేమించిన అమ్మాయి, పోలీస్ స్టేషన్ నుండి ఆ పేరెంట్స్ ఫోన్ వచ్చింది, అవునండి మా అమ్మాయి, సరే సార్ వస్తారా, మేము ఫొటోస్, ఈ అమ్మాయి మీ అమ్మాయినా, ఓకే అండి. ఎక్కడ ఉందండి? కలకత్తాలో ఒక బ్రోతల్ హౌస్లో ఉంది. దట్ ఈస్ అచీవ్మెంట్ ఆఫ్ దట్ గర్ల్, నిజమేనా? ఫర్ వాట్ యు ఆర్ డ్రీమింగ్ ఫర్ హియర్, మీరు ఎందుకు వస్తున్నారు కాలేజ్కి, వై యువర్ పేరెంట్స్ ఆర్ సెండింగ్ హియర్ టు ఫర్ యువర్ కాలేజ్, మీ ఎయిమ్ ఏంటి, ఐ మీన్ మీ అంటే మేము కూడా, మా పిల్లలు కావచ్చు, మా చెల్లెలు కావచ్చు, ఐఎమ్ నాట్ టాకింగ్ అబౌట్ యూ, అంటే యూ మన, సారీ, మన వరల్డ్లో ఉన్న ప్రతి ఆడపిల్ల, పర్టికులర్లీ మై కంట్రీ అండ్ మై సిటీ ఐఎమ్ స్పీకింగ్, ఐఎమ్ కన్సర్న్ అబౌట్ మై సిటీ ఫస్ట్ ఆఫ్ ఆల్. చెప్పండి, పేరెంట్స్ దేనికి పంపించారు? దీనికోసమేనా? పేరెంట్స్కి ఫోన్ కాల్ ఎక్కడి నుండి వచ్చింది? ఒక పోలీస్ స్టేషన్ నుండి వచ్చింది. ఆ అమ్మాయి ఎక్కడుంది? ఒక బ్రోతల్ హౌస్లో దొరికింది. సో దట్ ఈస్ అ బిగ్ అచీవ్మెంట్. అవునగానే రెండో రోజు మీడియాలో, పేపర్లో మనం అందరం చూస్తాం, కాలేజ్ నేమ్ ఉండొచ్చు, స్కూల్ నేమ్ ఉండొచ్చు, అన్నీ ఉంటాయి. సో ఐ నేను నిజంగా చెప్తున్నా, దిస్ ఈజ్ వెరీ సీరియస్ ఇష్యూ ఫ్రెండ్స్. సో థింక్ అబౌట్ ఇట్. మీరు మంచి అనుకున్న ప్రతి వ్యక్తి మీకు మంచివాడు కాదు. నేను చెప్తున్నాను, తమ్ముళ్ళే అన్నయ్యలే తీసుకునేళ్ళు అమ్మేస్తున్నారు చెల్లెల్ని, అక్కలని, బిడ్డల్ని అమ్మేసే తండ్రులు ఉన్నారు. 800 రూపీస్కి ఒక బిడ్డని అమ్ముతున్నారంటే ఒక మనిషి పుట్టుక అంత చీప్గా అయిపోయింది. సో మేము ఇలాంటి ఏమీ జరగకూడదు, మన పిల్లలు బాగుండాలి. వాళ్ళు దేనికోసం వస్తున్నారు? అది అంటే ఒక ఫ్రెండ్, నేను ఒక ఫ్రెండ్ ఫ్రెండ్ మ్యారేజ్ అకేషన్కి వెళ్ళి, ఒక అమ్మాయి వాళ్ళ ఫ్రెండ్ మ్యారేజ్ అకేషన్కి వెళ్తే ఫ్రెండ్ తనతో పాటు ఫొటోస్ దిగాడు, ఫ్రెండ్ వాళ్ళ బ్రదరే కదా అని తను దిగింది. మనం జనరల్గా సెల్ఫీ అనేటప్పటికి ఎక్సైట్మెంట్ వచ్చేస్తుంది, వీఆర్ రెడీ టు ఫర్ పోస్, డిఫరెంట్ డిఫరెంట్ ఉంటాయి, గుడ్ యాటిట్యూడ్, హ్యాపీగా ఉండడం. ఐఎమ్ నాట్ అగెన్స్ట్ ఇట్, వీఆర్ నాట్ ఎనీ ఎన్జిఓ ఇస్ నాట్ అగెన్స్ట్ యువర్ థింగ్స్, బట్ వీఆర్ కన్సర్న్ అబౌట్ యువర్ ప్రాబ్లం. అక్కడ ఉన్న వేచి ఉన్న మీ యొక్క పెద్ద ప్రాబ్లం ఒకటి ఉంది, మీకు తెలీదు. రేపు ఆ ఫ్రెండ్ తీసుకున్న ఫొటోస్ ఇట్ కెన్ బి వైరల్. సో అతను మీరు అన్నయ్య అనుకుంటున్నాడు, అతను మిమ్మల్ని లవర్ అనుకుంటున్నాడు. నా ఫేస్ మీద కనపడదు కదా నేనేం ఫీల్ అవుతున్నాను ఎదురు వ్యక్తి గురించి, అది నా మైండ్లో ఉంటుంది. సో ఎప్పుడో అతను ఆ చెల్లె రాఖీ కట్టినప్పుడు చెల్లు అని, నేను చెల్లు అనుకోలేదు, నేను లవర్ అనుకున్నాను అంటాడు, కాదంటారు. రెండో రోజు మీ ఫొటోస్ హెడ్ ఏమో మార్పింగ్ చేసేసి, ఫోటోషాప్ చేసేసి ఫేస్బుక్లో వాట్సాప్లో పెడతారు. అగైన్ యూ స్టార్ట్ క్రయింగ్, వేర్ టు గో? ఈవెన్ అక్కడికి ప్రాబ్లం అవ్వలేదు, దెర్ ఈజ్ ఏ సాల్వేషన్ ఫర్ దట్. మేము అది చెప్పడానికే ఉన్నాం ఇవాళ. అలాంటి జరిగిన అమ్మాయిలు కానీ ఎవరైనా ఉంటే అక్కడ సాల్యూషన్, ఎవరికి అప్రోచ్ అవ్వాలి? ఇప్పుడు లాయర్ గారు చెప్పారు, అడ్వకేట్ గారు, ముప్పల సుబ్బారావు గారు. సో బార్ కౌన్సిల్ ఒకటి ఉంది, డిఎల్ఎస్ఏ ఉంది, ధైర్యంగా ముందుకు రండి. ఆ యొక్క గవర్నమెంట్ యొక్క సర్వీసెస్ని మీరు యాక్సెసిబిలిటీలో తీసుకొని, విత్ ద హెల్ప్ ఆఫ్ ప్రిన్సిపల్ ఆర్ మేబీ యువర్ ఫ్రెండ్, ఇవాళ ఉన్న క్లాస్ అయిన తర్వాత టు హూమ్ టు అప్రోచ్ అన్నది మీకు అర్థం అవుద్ది. వాట్ షుడ్
స్టెప్స్ యు టేక్ ఇలాంటి సమస్య అమ్మాయి మీ దగ్గర మీ ఫ్రెండ్ రావచ్చు ఎవరికి చెప్పుకోలేదు తల్లిదండ్రులకి మీకు తెలిసింది ఏం చేద్దాం అంటే భయం ఏం చేస్తుంది సిగ్గు అప్పుడు మనకి ప్రెస్టేజెస్ మా నాన్న పరువు మా అమ్మ పరువు మా అన్నయ్య పరువు మా కుటుంబం పరువు అప్పుడు గుర్తుకొస్తాయి ఈ మధ్యలో ఏమి తిరిగేస్తాం చేస్తాం అప్పుడు ఏమీ గుర్తురాదు అప్పుడు దాక్కుని ఎలాగ జాగ్రత్తగా తిరగాలో మైండ్ పనిచేస్తుంది అన్నీ అయిపోయిన తర్వాత భయం వేస్తుంది తప్పు ఎప్పుడైనా తప్పుడే డియర్ ఫ్రెండ్స్ అది ఇప్పుడు చేసినా అప్పుడు చేసినా తప్పుకేమి ఎగ్జెంప్షన్ లేదు వన్ డే యూ హ్యావ్ టు కాటప్ అది మంచోడైతే పర్లేదు అదే కనుక చెడ్డోడైతే యువర్ లైఫ్ ఈజ్ రూయిన్ అది లవ్ అనొచ్చు ఇంకో ఏ ఫామ్లో అయినా సరే సో దిస్ ఇస్ వెరీ సీరియస్ ఇష్యూ ఆ ట్రాఫిక్ క్లబ్స్ మేమేం చేస్తాం మా కాలేజీలో ఏదో మీటింగ్ పెట్టించారు ప్రిన్సిపాల్ గారు మేడం గారు గెస్ట్లు వచ్చారు అటెండ్ అయ్యారు వెళ్ళిపోయారు జరిగినప్పుడు తెలుస్తుంది నేను అనేది ఏంటంటే మన 10,000 మందిలో ఇక్కడ చదివే విద్యార్థులు 5,000 మంది కానీ 3,000 కానీ ఒకరికి చేరిన ఆ ఒక్కళ్ళని కాపాడగలిగితే మీరందరూ ఆ పాపని అమ్మాయిని కానీ అబ్బాయిని కానీ హెల్ప్ చేసినట్టు అది ఇవాళ జరగకపోవచ్చు రేపు జరగకపోవచ్చు ఎప్పుడు జరగదని మాత్రం లేదు వన్ డే వీ హ్యావ్ టు ఎవరో ఒకళ్ళు ఏదో ఒక రూపంలో ఎవ్రీ 8th మినిట్లో ఒకళ్ళు ట్రాఫికింగ్కి గురవుతున్నారని ఫాదర్ టోనీ చెప్పారు సో ఎంత సీరియస్గా ఉంది మేబీ వీ కెన్ బి ఎ వన్ ఆఫ్ దెమ్ సో అలాగ జరిగినప్పుడు అమ్మాయిని ఏ విధంగా గైడ్ చేయాలి ఏం భయపడే అవసరం లేదు మా కాలేజీలోనే క్లబ్ ఉంది సో మాకు దీనికి సోర్సెస్ ఉన్నాయి అలా చెప్పి ఏదైనా సోషల్ మీడియాలో వస్తే సైబర్ క్రైమ్ పోలీసులు ఉన్నారు యూ కెన్ టేక్ ది అసిస్టెన్స్ ఆఫ్ సైబర్ క్రైమ్ పోలీస్ వెన్ ఇట్ ఈస్ ఎ ఇష్యూ ఆఫ్ ఏ లైక్ సాఫ్ట్వేర్ కానీ ఇలాగా యూట్యూబ్లో కానీ ఫేస్బుక్లో సోషల్ మీడియా వస్తాయి లీగల్ ఇష్యూస్ అయితే బార్ కౌన్సిల్ మెంబర్స్ ఉన్నారు దే ఆర్ రెడీ టు హెల్ప్ యూ డిస్ట్రిక్ట్ లీగల్ సెల్ అథారిటీ ఉంది 18 ఇస్ 1098 చైల్డ్ లైన్ ఆర్గనైజేషన్స్ లైక్ పారా చైల్డ్ ఫ్రెండ్లీ సిటీ హూ ఆర్ వర్కింగ్ మనకి వీళ్ళందరూ దిస్ ఇస్ ఏ బ్యాక్ బోన్ ఫర్ యూ ఇది ఎందుకు చెప్తున్నామంటే ఇవన్నీ మీకోసం ఉన్నాయి మీరేం ఆధారపడి పై బిల్డింగ్ పైకి వెళ్ళి దూకేయడం చాలా ఈజీ మనకు ఒక్కటే వస్తుంది మన మైండ్లో వచ్చే థాట్ ఏంటి ప్రాబ్లం ఎరేజ్ అవుతే చనిపోవాలి తల్లిదండ్రులు ఏమనుకుంటారు మేము కాలేజ్కి ఏమి వెళ్ళగలం అలాగేం లేదు సమస్య కంప్లీట్ అయిన తర్వాతే లైఫ్ అన్నది స్టార్ట్ అవుతుంది అది ఎగ్జామ్ కానివ్వండి ప్రాబ్లం కానివ్వండి రెండు దాన్ని ఓవర్టేక్ చేస్తేనే నెక్స్ట్ ఫ్యూచర్ని చూడగలం ఆ సమస్య ఎక్కడ ఉండిపోయింది అనుకుంటే మీరు